আসসালামু আলাইকুম। সকলরে অনেক অনেক ধন্যবাদ আর শুভেচ্ছা জানিয়া আজকের আমার একটা কচুর লতির শুটকি শিরা গিয়া দেখবা, অনেক মজা অইবো গিয়া। তাই আমি কচুর লতিগুনো তো বারিক বারিক চিকন চিকন লতা গিয়া আমি বাইছিয়া থুড়া লবণ দিয়া কিছু সময় রাখি দিছলাম লতিগুলারে গিয়া। এখন তো বালা করি কচলাইয়া পানি দিয়া ধইলিমু গিয়া। অনেক সুন্দর লতিগুন গিয়া, জরজরা টনটনা বারিক বারিক গিয়া। এখন বালা করি ধইলিমু গিয়া, ধওয়া পরে ক্যালেন্ডারো লইলিমু, ক্যালেন্ডারো লইয়া পানি ঝরাইয়া আস্তে আস্তে এখন আমি বিসমিল্লাহির রহমানির রহিম কইয়া একটা হান্ডির মাঝে আমার লতিগুলা ঢালি দিরাম গিয়া, আস্তে আস্তে ক্যালেন্ডার তনে গিয়া, আর বাদে মশলা অ্যাড করি দিমু গিয়া। বারিক বারিক ইছা আমি বানাইছি, বাইছিয়া থইছি গিয়া। তো ইছাগুইনো লবণ দিয়া আমি বালা করি ধইয়া, পানি ঝরাইয়া, লতার মাঝে অ্যাড করমু গিয়া। আর লতার মাঝে দিমু গিয়া মশলা আমার অইলো 1 চামচ হলদির পাউডার, আর 1 চামচ লবণ, আর 1 চামচ মরচর পাউডার। আর ইছা তো দিলাইছি গিয়া। তো একলগে মাখাইয়া কি লতারে বয়াই দিমু। আর 1 চামচ পিয়াইজ দিছি গিয়া। আমার বয়েল করা পিয়াইজ থাকে তো গিয়া, বয়েল করা পিয়াইজ দিলাইছি। আর সকলতা দিয়া একবারে মাখাইয়া বয়াই দিমু গিয়া চুলার মাঝে, চুলা অন করিয়া। আর চাইরটা শুটকি ধইয়া বালা করি মাইক্রোওভেনো পানি দিয়া জাল দিলাইছি গিয়া, উতরাইয়া লইছি, তে গোসাগুইন ছুটি যিতো। আর চাইরটা কাঁচামরিচ কাটিয়া দিলাইছি, চাইরটা নায়, পাঁচ ছয়টা দিছি কাঁচামরিচ কাটিয়া। এখন আমি মাইক্রোওভেনর মাঝে আমার শুটকিগুলারেও বালা করি উতরাই দিরাম পানি দিয়া। আর উতরানির পরে আমি একটা ছাকনি দিয়া ছাকিয়া খালি শুটকির পানিগুলা দিলাইমু গিয়া, আর গোসাগুলা ফালাই দিমু গিয়া। কেনে গোসা দিলাইলে বেশি খাইবার সময় পেশাব করে গিয়া, আমি খাইতাম পারি না গিয়া। এদায় শুটকি আমি সকল সময় জাল দিয়া দেই গিয়া পানি, আর কাটা বাইছিয়া ফালাই দেই গিয়া। তো অনেক সুন্দর লাগের গিয়া কালারটা গিয়া, বারিক বারিক লতা খাইতে অনেক মজা লাগে, ছোটো ছোটো ইছা দি গিয়া। দেখবা আপনারার আমি শুটকির তরকারির মাঝে অত মশলা বেশি দেই না, খালি হলদির পাউডার আর মরচর পাউডার আর কাঁচামরিচ আর নাগামরিচ থাকলে দেই গিয়া। আদা রসুন ইতা দেই না গিয়া, লতা শুটকি রানতে অইলে গিয়া। যে যেলা বালা পাইন নাকি রান্ধইন খাইন, আমি যেলা বালা পাইরাম ওলা রানছি। আপনারা যেলা বালা পাইন খাইন, আপনারা অনেক মজা অয় দেখতে, কালার সুন্দর অয় গিয়া। দেখবা আমার তরকারি কিলা লাগে আপনারার গেছে গিয়া। সকলে তো অবশ্য লতা বালা পাইবা গিয়া, আর এত ছোটো ছোটো লতা খাইতে অনেক মজা অইবো গিয়া। আল্লাহর রহমতে অইও গেছে আমার তরকারি। এখন অনেক সুন্দর অইছে শুটকি শিরা গিয়া লতা দিয়া। খাইতে অনেক মজা লাগবো গিয়া, অনেক ছোটো ছোটো ইছা। দেখবা আপনারা গিয়া কিলা লাগে আপনারার গেছে গিয়া। ধন্যবাদ।